ไพลิน เฮ้ย ยิ้มงามๆ เห็นไหม ยิ้มงามๆ เห็นหน้าคืออึ่งดู เห็นหน้าคืออึ่ง เห็นหน้าคืออึ่ง มันมาขนาดนั้นเลยเหรอ เอาทำหน้าดีๆ หน่อย อันนี้บ่เขาเอิ้นว่าถ่ายบัตรนักเรียน ต้องได้เฮ็ดสีหน้าท่าทางแบบเจ๊ลอย มันจึงจะถูกต้องแม่นบ่ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้วคลิปหนึ่งท่านผู้ชมเอ้ย มื้อนี้อากาศค่อนข้างว่าดี 8 โมงครึ่งมาแล้ว แต่ว่ายังบ่เห็นแสงแดด มืดอึมครึม เบิ่งแล้วน่าจะมีฝนตกปรอยๆ อยู่เด้ท่านผู้ชม FC แฟนคลับ ขอทักทายสบายดี FC น้องธิดาลาว บ่ว่าจะเป็นคนไทยคนลาว FC เจเบาลาว ทั้งสองฟากฝั่งแม่น้ำของก็แล้วกัน พบพ้อกันคลิปนี้ก็เป็นเรื่องราวสนุกสนาน เสียงหัวเราะ อยู่ใน เขาเอิ้นว่าหยังเกาะ อยู่ฮ้านโปรดักชั่น ฮ้านถ่ายรูป ท่านผู้ชม ฮ้านโฟโต้ถ่ายรูปนั่นแหละ สรุปว่าฮ้านถ่ายรูปนั่นแหละท่านผู้ชม บ่คิดบ่ฝันว่าอยู่ทางฝั่งไทยนี่เขาเจ้าต้องเฮ็ดรูปติดบัตรนักเรียนซั่นหวา คันคืออยู่ทางประเทศลาวนี่ก็บ่มีเด้รูปติดบัตรนักเรียนน่ะ จะมีก็แต่ว่าคันกรณีว่าเฮาจะจบ ป.5 จะจบมัธยมต้น จะจบมัธยมปลาย ฮอดอีกประมาณเดือนหนึ่งเฮาสิสอบเสัง เฮาจะจบแล้ว ก็จะได้ไปถ่ายรูปติดใบประกาศ จะมีความรู้สึกแบบซั่น แต่อันนี้ตั้งแต่ต้นเทอมเลย อยู่ทางฝั่งไทยนี่เขาเจ้ามีการถ่ายรูปติดบัตรนักเรียน นั่นหมายความว่านักเรียนแต่ละคนนี่ต้องเหน็บบัตรใส่นี่บ่ เวลาเข้าในโรงเรียนน่ะ เวลาเข้าไปเรียนหนังสือแต่ละมื้อเนาะ ติดบัตรใส่นี่แม่นบ่ มีรูปแล้วก็มีรายชื่อใส่นี่แม่นบ่ อยู่ทางฝั่งลาวก็สิมีแต่ชื่อ น่ะ จะมีห้องก่อนเนาะ จะมีห้อง ม.หยัง ห้อง ป.หยัง ทับเท่าใด สินะ เพราะว่าห้อง ป.1 มันสิมี ป.1/1 ป.1/2 มันมีหลายห้องเด้ ม.ก็คือกัน จะได้เขียนใส่ว่า ยกตัวอย่างว่า ป.1/2 ก็เขียนทับ 2 ถัดมาก็ชื่อโรงเรียน ทางลุ่มนี่ก็ชื่อคน ชื่อนักเรียนสินะ ทางฝั่งลาว อยู่เหนือถุง เหนือกระเป๋านี่นะ กระเป๋าถุงเสื้อนี่นะ เฮ็ดแบบนี้เนาะท่านผู้ชม FC แฟนคลับเนาะ แต่ว่าเหตุการณ์ที่มันเกิดขึ้นแล้วมันบ่แม่นแนวนั้นติล่ะ ช่วงเอื้อยอ้ายก็เป็นผู้ช่วยแต่งทรงผมแต่งหน้าค่าตาให้กับน้องสาว สิทธิ์พีเคก็เป็นผู้ถ่ายคลิป จุดใดบ่ดี จุดใดบ่งาม ทางมือกล้องก็บอกว่าเอาน้ำปัดๆ เอาน้ำแจ๊ะๆ ใส่แน่ ทางเอื้อยอ้ายก็เป็นผู้จัดการ ช่วงนี้คือพ่อภูกับแม่เพิ่งบ่จำเป็นต้องไป มีสิทธิ์พีเคกับเอื้อยอ้ายเป็นเอื้อยเลี้ยงอ้ายเลี้ยง แล้วก็รู้สึกว่าอุ่นใจไปนำกัน แล้วบัดนี้สิทธิ์พีเคก็เลยบอกว่า เฮ็ดหน้าคืออึ่งเบิ่งดู ว่าซั่นเด้ เฮ็ดหน้าคืออึ่งเบิ่ง เพิ่นก็กางแขนออกมาจั่งซี้แหละ ฉากหลังก็เป็นผ้าสีฟ้า โอ้ย ท่านผู้ชมเอ้ย โคตรคือเลยทุกคน โคตรคือ ข้อยเชื่อว่ามือกล้องก็คงอดหัวบ่ได้แหละ มือกล้องก็ได้ คงจะหัวแอกอยู่แหละท่านผู้ชมเอ้ย และนอกจากธิดาลาวก็มีอ้ายมังกรไปนำ อ้ายมังกรก็นั่งอยู่ทางด้านนอก แล้วก็มีทั้งน้องๆ นักเรียนหลายคนมารอท่าเรียงคิวถ่ายรูปนำกันก็ได้เนาะ มีฮอดเจ็ดแปดคนบ่ได้ บ่ฮู้ว่าจะเป็นโรงเรียนเดียวกันกับน้องธิดาลาวนี่หรือบ่นะท่านผู้ชม ไผจะไปคิดไปฝันว่าเรื่องราวแบบนี้มันจะมาเกิดขึ้นนะท่านผู้ชมเอ้ย สิทธิ์พีเคก็สร้างพาน้องเฮ็ดแท้เนาะท่านผู้ชม โอ้ ข้อยเบิ่งรอบหนึ่งแล้วก็สองรอบ อดหัวบ่ได้ อดหัวบ่ได้ ไผอยากเบิ่งคลิปเต็มแล้วแม่นแนะนำให้ไปเบิ่งพุ้น ช่องสิทธิ์พีเคเด้อ เคศรีวิไล ช่องยูทูบเด้อทุกคน เอ้า รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน ขออนุญาตเจ้าของคลิปคือสิทธิ์พีเค ชมคลิปนี้แล้วพวกเจ้าอดหัวได้คือข้อยบ่ คอมเมนต์มาหลายๆ โลด ไพลิน เฮ้ย ยิ้มงามๆ เห็นไหม ยิ้มงามๆ เห็นหน้าคืออึ่งดู เห็นหน้าคืออึ่ง เห็นหน้าคืออึ่ง มันมาขนาดนั้นเลยเหรอ เอาทำหน้าดีๆ หน่อยไหม ทำแบบดีๆ เลย มึงต้องเอาผมไปข้างหลังนะ เออ เอา เพิ่นจะถ่ายแล้ว แล้วมันจะถ่ายแล้วดีๆ เลย คุณแม่เอาหวี เอาคุณแม่แล้วก่อนนี่ พี่เป็นคุณแม่ เป็นพี่ครับ เอาพี่ คุณพี่ เอาน้ำลูก พี่ใหญ่มาถามมากขึ้นของเลย พี่ปาด ขนาดพี่ปาดไม่มาเลยนี่เนาะ อันนี้อะไร อันนี้คุณพี่เหมือนกันเหรอ พี่เหมือนกันครับ อ๋อ เป็นพี่เป็นอ้ายเหรอ อ๋อ พี่ใหญ่เจ็บตาไหม ไม่แสบ น้ำเปล่าเลย หวีให้มันลงๆ อ่ะ เอาลองชิมดูสิ ลองชิมดูก่อนว่ามันอร่อยหรือเปล่า ให้มันไม่ฟู เออ วันนี้กิจกรรมอะไร ทำไมได้เอา หมาล่าใกล้ ใบไม้ ฮะ เป็นไร กิจกรรมหมาล่าใกล้ฉัน ถ่ายคลิปค่ะ น้องกำลังถ่าย น้องถ่ายคลิปครับ อันนี้เขียนไว้เลย เรียบ เสร็จพอหรือยัง เออ ทำหน้าเหมือนอึ่งดิ อึ่งตอนโดนต้มน่ะ เอาเร็วๆ หน่อยสิคุณแม่ หลายคนนะที่ทัก นี่อะไรเป็นหนาที่กัน โอ้ยสิวเหรอ ผมไม่ด้านหน้าไหม หรือว่าด้านหลัง เห็นบ่ แล้วก็ว่าพากันเฮ็ดไปท่านผู้ชม แต่ว่ามันเป็นเรื่องราวดีๆ บ่ เรื่องราวดีๆ เพราะว่าน้องจะบ่ซีเรียส น้องจะบ่เครียด ปกตินี่น้องก็นั่งอยู่ น้องก็รู้สึกเฮ็ดหน้าจุลูอยู่เลยนะ จั่งซี้แหละ เฮ็ดหน้าเศร้าหน้าเหงาอยู่เลย ถ่ายรูปก็ได้ เออ ศิษย์พีเคก็เลยท้วง ก็เลยติงไป มันก็เลยเฮ็ดให้เกิดความบันเทิงขึ้น อยู่ในหม่องถ่ายรูปมันทันทีทันใดเลยท่านผู้ชม เออ ถ่ายรูปเรียบร้อยแล้ว แชะเดียวแล้วนะ ก็ออกมา เอาแล้วแล้ววะเนี่ย แล้วแล้วว่าซั่น ก็ออกมาโซเลกันอยู่ โซเลกันอยู่หน้า อันน่ะ ร้านถ่ายรูป แล้วก็ ทั้งอันน่ะ อ้ายมังกรก็เป็นผู้ใหญ่ใจดีได้ถือเงิน เออ ถือเงินมาให้น้องไปจ่ายค่าถ่ายรูป ซึ่งมันเป็นครอบครัวที่อบอุ่น น้องๆ เหล่านี้จะเติบใหญ่ขึ้นมาด้วยความอบอุ่น ด้วยความฮักความแพง และอนาคตภายภาคหน้า ข้อยก็คิดว่าเขาเจ้าคงจะประคับประคองเป็นอ้ายน้องที่ดีต่อกันตลอดไปเนาะท่านผู้ชมเนาะ โอ้ย เห็นแบบนี้แล้วก็รู้สึกดีอกดีใจ ครอบครัวศรีวิไลแบบเป็นกันเองสุดๆ เนาะ สำหรับคลิปนี้ก็ขอฝากฟังอีกคลิปหนึ่งเอาไว้ส่ำนี้ก็แล้วกันแหละท่านผู้ชมเอ้ยเนาะ ไผเห็นก็ฝากกดไลค์กดแชร์แหน่ กดติดตาม ที่สำคัญก็อย่ากดข้ามโฆษณา ผู้ใดอยากส่งกำลังแฮงใจ อยากตำหนิติเตือนถึงการทำข่าวเฮ็ดคลิป ก็ส่งมาได้ทางใต้คอมเมนต์ ลาท่านผู้ชมไปเพียงส่ำนี้ บ่เว้าหลายยายห่าง พ้อกันใหม่ในคลิปหน้า สบายดี